ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ޚަދީޖާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަމާނަތް އަދާކުރެއްވުމުގަ ނުހަނު ބޮޑަށް އެހީތެރިވަޑައިގެންނެވި ބޭފުޅެއް. އެކަމުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެވޮޑިގަންނަވާ، އެކަމަނާއަށްޓަކާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކުރެއްވި އެންމެ މުތަކު. އެކަމުގެ ޚަބަރު އެކަމަނާޔަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ދެއްވަވާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާއަށްޓަކާ އެންމެ މުތަކުން ވާ ގަނޑުވަރެއް ތައްޔާރު ކުރެއްވި ކަމަށް ސުވަރުގޭގަ. އެއީ އެކަމުގެ އަޖްރެއްގެ ގޮތުން، ސަވާބެއްގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަނާ ކުރެއްވި މިންނެތް މަސައްކަތްޕުޅަށް ޝުކުރު އަދާކުރެއްވުމުގެ ގޮތުން. ނިކަން ބަލަމާ ހިންގަވާ، އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްޗަށް ވަޙީ ބާވައިލެއްވުމަށްފަހު، އަދި ބާވައިލެއްވުމުގެ ކުރިން ވެސް އެކަމަށްޓަކާ އެކަމަނާ ހުންނެވީ ތައްޔާރުވެވަޑައިގަންނަވާ. އަދި ވަޙީ ބާވައިލެއްވުމަށްފަހު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގެންނެވި ދަޢުވަތަށް މީސްތަކުން އިންކާރު ކުރަން ފެށީމާ، އެކަމަނާގެ މުޅި ޖާނާ މާލް އެކަމަށްޓަކާ ހޭދަ ކުރައްވާ މި ދަޢުވަތު ފެތުރުވުމަށްޓަކާ މަސައްކަތް ކުރައްވާ. އެއީ ރަނގަޅު އަނބީންގެ މިސާލެއް. އަނބީން ތިބެންވާ ގޮތުގެ މިސާލެއް. އަންހެން ބޭފުޅުންނަށްވެސް މިކަމުގަ ބައިވެރިވަޑައިގަންނަވަން ޖެހޭ، މި ދީނުގެ ދަޢުވަތު ދެއްވުމުގަ ބުރަ އުފުއްލަވަން ޖެހޭ. އެއީ ހަމައެކަނި ފިރިހެނުންނަށް އެކަނި ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. އަންހެން ބޭފުޅުން ވެސް އެކަމުގަ ފިރިހެނުންނާ ބައިވެރިވަޑައިގަންނަވާގެން މި ދީނުގެ ކަންތައްތައް މީސްތަކުންގެ މެދުގަ ފަތުރުއްވަވާ، މި ދީނަށް ގޮވާލެއްވުމުގަ ހިތްވަރާ މިންނެތް ކުރައްވާ މަސައްކަތް ކުރައްވަން ޖެހޭ.